ތާރީހުގެ ތެރެއިން މި ހުންނަ މުހިއްމު ދުވަސްތައް ފާހަގަކުރުމުގެ އިތުރުން އިނގޭތޯ އަޅުގަނޑުމެން އެކި ޖަމިއްޔާ ޖަމާއަތްތަކުން ކުރަމުން ގެންދަވާ ތަފާތު އެކި އެކި މަސައްކަތްތަކާ ނުވަތަ ހިންގާ ތަފާތު ހަރަކާތްތަކާ ބެހޭ މައުލޫމާތު ވެސް ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމް މެދުވެރިކޮށް އަޅުގަނޑުމެން އެބަ ގެނެސްދޭ. މިގޮތުން އެންމެ ގާތުން އަޅުގަނޑުމެންނާ އެކުގަ ހަމަ ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް ފެންނަ މޫނުތަކެއް ގޮތުގަ އަޅުގަނޑުމެންނާ ކުރިއަށް ދެން ތިއްބެވި މެހެމާނުން އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ. ހާއްސަ ގޮތެއްގަ ޕީސް ފައުންޑޭޝަންގެ ފަރާތުން ކުރިއަށް ގެންދާ ދަ ލެގަސީއަކީ އަޅުގަނޑުމެންނަށް މީގެ ކުރިން ވެސް ހަމަ ވަރަށް ގާތް މަޝްހޫރު އެއް ޕްރޮގްރާމް. މިހެން މި ގިނަ ދުވަސްތަކަށް މެދުކެނޑުމަށް ފަހުގަ ލެގަސީގެ މަސައްކަތް މިހާރު މިވަނީ އަނެއްކާވެސް އަލުން ފެށިފަ. އެހެންނޫންތޯ؟ އެހެންކަމުން އަޅުގަނޑުމެން މިހާ ހިސާބުން މި އަޅުގަނޑުމެންގެ މެހެމާނުންނަށް ދަންނަވާލަން އިނގޭތޯ މި ދަ ލެގަސީ 2026ގެ މައުލޫމާތު ޕީސް ފައުންޑޭޝަންގެ ފަރާތުން ދެއްވުމަށްޓަކާ އަބްދުއްރަޙްމާން ހުސެން އެއީ ނާއިބް ރައީސް އިނގޭތޯ އަދި މުހައްމަދު ސޮބާ ޖެނެރަލް ސެކްރެޓަރީ ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން ޕްރޮގްރާމަށް އިނގޭތޯ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް. ވަރަށް ރަނގަޅު. ދެން ދަ ލެގަސީގެ ވާހަކަ ދެކެވޭއިރު ތަންކޮޅެއް ހަމަ އަހަރުތަކެއްގެ މެދުކެނޑުމަކަށްފަހު މި ދަ ލެގަސީ ޕްރޮގްރާމް މި އަލުން މި ފެށިގެންދަނީ. ހަމަ ކުޑަކޮށް ހަނދާން އާކޮށްލުމުގެ ގޮތުން ފުރަތަމަ ދަ ލެގަސީ ޕްރޮގްރާމްގެ ހަމަ ކުރު ތައާރަފެއް ދެވިދާނެތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނަށް މި ފުރުސަތު ދެއްވީތީ. ލެގަސީ ޕްރޮގްރާމަކީ ޕީސް ފައުންޑޭޝަންގެ ފަރާތުން ޚާއްޞަކޮށް ރާއްޖޭން ބޭރުގެ މަޝްހޫރު ދާޢީންނަށް ޚާއްޞަކޮށް އަޅުގަނޑު ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް އަޅުގަނޑުމެން ފަށާފަ ވާނީ 2017 ވަނަ އަހަރު އެ ޑޮކްޓަރ ބިލާލް ފިލިޕްސް އާއެކު އަޅުގަނޑުމެންގެ ފުރަތަމަ އިވެންޓް ކުރިއަށް މި ގެންދިޔައީ. އެއަށްފަހު އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ހަތަރު ލެގަސީއެއް ބޭއްވިން ހަމަ ޖައްސަ ޖައްސަ. އެހެންނަމަވެސް އެ ކޮވިޑާ ގުޅިގެން އަޅުގަނޑުމެން ވެސް ހަމަ މެދު ކަނޑާލަން މި ޖެހުނީ. ކޮވިޑަށް ފަހު އަޅުގަނޑުމެން މި އަޅުގަނޑު ޕްރޮގްރާމް އަލުން ފެށުމުގެ މަސައްކަތް ހަމަ ކުރިއަށް ގެންދެވުނު. މިދިޔަ އަހަރު އަޅުގަނޑުމެން މަސައްކަތް ކުރިން ވަރަށް ބޮޑަށް މި ބޭފުޅަކު މިކޮޅަށް ގެންނަން. އެހެން ނަމަވެސް އެ ބޭފުޅުންގެ ވެސް މި ޝެޑިއުލް ހުންނަ ގޮތުން ހަމަ ވަރަށް ދަތި ބައެއް ފަހަރު. އަލްޙަމްދުލިއްލާހް އަޅުގަނޑުމެންނަށް މި އަހަރު މި ލެގަސީ ބޭއްވިގެން މި ދަނީ. އެހެންމަ މި ކުރިއަށް އޮތް ތަނުގަ އިންޝާﷲ އަޅުގަނޑުމެންގެ ލެގަސީ ހަމަ މި ކޮންމެ އަހަރަކު ވެސް ކުރިއަށް ގެންދެވޭނެ. މައިގަނޑު ގޮތުގަ މި އަޅުގަނޑުމެންގެ ލެގަސީއަކީ. އަނެއް ކުރުގޮތަކަށް ދަންނަވާނަމަ، ޕްލެޓްފޯމް އެސްޓެބްލިޝް ވެފަ އިންނަ ޕްލެޓްފޯމެއް އަޅުގަނޑުމެންގެ ޖަމިއްޔާގެ ޚާއްޞަކޮށް ރާއްޖޭން ބޭރުގެ ދާޢީންނަށް. ދެން ތިބޭފުޅުންގެ މިއަހަރުގެ ލެގަސީގަ އާންމު ގޮތެއްގަ މި ވާހަކަފުޅު ދައްކަވާ ޝޭހެއް ގޮތުގަ މި ހުންނެވީ ނަވާޒް އަޒީޒް، އެހެންތޯ މި ރަނގަޅުތޯ؟ ނަވައިދް އަޒީޒް، އެހެންތޯ؟ ނަވައިދް އަޒީޒަކީ ޔާނީ ކޮން ބޭފުޅެއްކަން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއްގެ ތައާރަފެއް ދެއްވިދާނެތޯ؟ ދެން އަދި މި ޕްރޮގްރާމްތަކަށް އެ ބޭފުޅާ އައްޔަން ކުރެވިފަ މިވަނީ ކޮން ސަބަބުތަކަކަށްޓަކާތޯ؟ އާދެ، ނަވައިދް އަޒީޒަކީ ކެނެޑާގެ ބޭފުޅެއް އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ނަވައިދް އަޒީޒް ގެންނަން މަސައްކަތް ކުރާތާ ގާތްގަނޑަކަށް 2001 ވަނަ އަހަރުން ސުރެ އަޅުގަނޑުމެން ޝޭހާ ކޮންޓެކްޓް ކޮށްގެން މަސައްކަތް ކުރަމުން މިދަނީ ޝޭހް ގެނެވޭތޯ. އިނގޭތޯ. ދެން ޝޭހުގެ ބެކްގްރައުންޑަށް ބަލާލާއިރުގަ މި ޝޭހް ކިޔަވާ ވިދާޅުވެފަވަނީ ސައުދީ އަރަބިއާގެ މަދީނާ ޔުނިވަރސިޓީން ޝަރީއާ ދާއިރާއިން ސްޕެޝަލައިޒް ވެފަ އިންނަނީ. އޭގެ އިތުރުން ވެސް ޝޭހަކީ ވަރަށް ގިނަ އަދި މި ޒަމާނަށް އެކަށީގެންވާ ވަރަށް ގިނަ ދާއިރާތަކުން ސްޕެޝަލައިޒް ވެފަ ޓްރޭނިންތަކެއް ހައްދަވާ. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އެކި ކަހަލަ އެޑިކްޝަން، މި ސުއިސައިޑް ޕްރިވެންޝަން، އެންޓި ޓެރަރިޒަމް، މި ހަމަ އޭގެ ތެރެއިން އިމޯޝަނަލް އިންޓެލިޖެންސް މިކަހަލަ ވަރަށް ބައިވަރު ދާއިރާތަކުން ޝޭހް ވަނީ އެކި ކަހަލަ ޓްރޭނިން ހަދާ ސްޕެޝަލައިޒް ވެސް ވެފަ އިނގޭތޯ. ދެން ޝޭހް ފާހަގަކޮށްލެވިފަ ވަނީ ޝޭހުގެ ހޯމް، އަނެއް ރަށުގެ މާނައަކީ ކެނެޑާގެ ކެލްގަރީ ސިޓީގަ ޝޭހާ ހަވާލުކުރެވުނީ އެތަނުގެ ކިޔަވާ ވިދާޅުވެ އައުމަށްފަހު އެތަނުގެ އަނެއް މި އިސްލާމިކް ސެންޓަރ ހަވާލުވިއިރު ޝޭހް އެތަނުގެ އެބޭފުޅުން އެ ދެން މުސްލިމް ގައުމެއް ނޫންވީމަ މިސްކިތްތަކާ އެއްޗަކީ އަބަދު ކޮންމެ ބައެއްގެ ހުންނަ ތަންތަނެއް ނޫން. އެބޭފުޅުން އޭރު ގެންގުޅޭ ނަމާދު ކުރަން ކުޑަކުޑަ ތަންކޮޅެއް. އެކަމު ޝޭހު އެތަނާ ހަވާލު ވެފަ ގާތްގަނޑަކަށް 8 ވަރަކަށް އަހަރު ދުވަހު ތެރޭގަ އެ ޖަމިއްޔާގެ އިތުރު ދެ މިސްކިތް، މާނައަކީ އަނެއް މި ކެނެޑާގެ ކެލްގަރީ ސިޓީގަ އިތުރު ދެ މިސްކިތް އަޅާ އަދި އިތުރު ނަމާދުކުރާ އިތުރު ދެ ތަން ހަދާފަވަނީ. އަދި ޝޭހު ފާހަގަކުރެވިފަ ވަނީ ވަރަށް ބޮޑަށް ކޮމިއުނިޓީއާ އެކުގަ ގުޅިގެން މަސައްކަތް ކުރާ ބޭފުޅެއް ގޮތުގަ. ދެން އެގޮތުން އަސްލު މުޅި ދުނިޔެ ވެސް މިހާރު ޝޭހު ވަރަށް ބޮޑަށް ބަލައިގަނެ ގާތްގަނޑަކަށް މި އޯވަރ 35 ވަރަކަށް ގައުމުގަ މިހާރު ޝޭހު ލެކްޗާކޮށް އެކި ޕްރޮގްރާމްތައް ހިންގާފަވަނީ. މި އަނެއްހެން ކުރު ގޮތަކަށް ދަންނަވާނަމަ ޝޭހުގެ ތައާރަފެއް. ދެން މިފަހަރު މި ގުޅުންތައް އާލާކުރުން މި ޝިޢާރުގެ ދަށުން ތިބޭފުޅުންގެ ޕްރޮގްރާމްތައް މި ކުރިއަށް ގެންދަނީ. މި ކިހިނެއް ތިބޭފުޅުން ޚިޔާރު ކުރެއްވި ޝިޢާރެއްތޯ؟ ކޮން ގޮތަކަށްތޯ ބެއްލެވީ؟ އާދެ، މި ގުޅުންތަކުގެ ވާހަކަ ދައްކާއިރު ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި ދެއްކިދާނެ މައުޟޫޢެއް. ދެންމެ ޗޭ ފާހަގަކުރިހެން ޝޭޚް ނަވައިދަކީ ވަރަށް ބޮޑަށް ކޮމިއުނިޓީ އެންގޭޖް ވެގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ ބޭފުޅެއް. އެހެންވީމަ އެ ބޭފުޅާގެ ސްޕެޝަލައިޒް އޭރިއާއަކީ އަސްލުގަ މި ފޯސްޓަރިން ކަނެކްޝަންސް އަޅުގަނޑު ބެލޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހުރިހާ އިވެންޓްސް ވެސް މި ކުރިއަށް މި ގެންދަނީ ޚާއްޞަ ތީމެއްގެ ދަށުން. އެހެންވީމަ އަޅުގަނޑު މިފަހަރުގެ ލެގަސީ މި ކުރިއަށް މި ގެންދަނީ އަސްލު ފޯސްޓަރިން ކަނެކްޝަން. ދެން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަޅުގަނޑުމެން ހަމަ މި ކިތަންމެ ކައިރީގަ މިހެން އަދި ޖެހިފަ ތިއްބަސް ހަގީގަތުގަ އަޅުގަނޑުމެން ކަނެކްޓެއް ނުވެވޭ. އެހެންވީމަ ޑިސްކަނެކްޓް ވެފަ މި ތިބެނީ. އެއީ އަޅުގަނޑު މިސާލަކަށް އާއިލާގެ ތެރޭގަ ކަމުގަ ބެލި ކަމުގަ ވިޔަސް، އެ މިސާލަކަށް ދެމަފިރިން ކަމުގަ ބެލިޔަސް، އަދި ދަރިންނާ މައިންބަފައިންނާ ބެލި ކަމުގަ ވިޔަސް، އަދި ވޯކް އެންވަޔަރަމަންޓުގަ ބެލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ސޯޝަލް ލައިފަށް ބެލި ކަމުގަ، މިސާލަކަށް އަޅުގަނޑުމެން ކޮފީއަކަށް އެރިޔަސް، ކިތައް ބޭފުޅުންތޯ ކޮފީ މޭޒުގަ އަޅުގަނޑުމެން އެ ޑިސްކަޝަންއެއް ކުރިއަށް ގެންދަނީ؟ އަޅުގަނޑު ހުރިހާ މީހުން ހަމަ ތިބޭނީ ފޯނުގެ ތެރެއިން ކޮންމެސް ދިމާއަކަށް ކަނެކްޓް ވެފަ ތިބޭނީ. އެހެންވީމަ މިކަހަލަ ޒަމާނެއްގަ އަޅުގަނޑުމެން އުޅެމުން މިދަނީ. އެހެންވީމަ މީ އެބަ ޖެހޭ އަޅުގަނޑުމެން އަސްލު މި އަޅުގަނޑުމެންގެ މި ރިއަލް ކަނެކްޝަން ގެނެވޭނެ ގޮތެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ ހޯދަން. އެހެންވީމަ އެ އަޅުގަނޑުމެންގެ މައިގަނޑު އަމާޒަކީ ހަގީގަތުގަ މި ކަނެކްޝަންސްތައް ރަނގަޅުކުރުން، ބިލްޑް ކުރުން. އެއީ ދޭދޭ ފަރުދުންގެ ދެމެދު ކަމުގަ ވިޔަސް، އަދި އާއިލާގެ ތެރޭ ކަމުގަ ވިޔަސް، މަސައްކަތުގެ މާހައުލު ކަމުގަ ވިޔަސް، އަދި އޭގެ އިތުރުން އެންމެ ޚާއްޞަކޮށް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެން ހެއްދެވި ފަރާތަށް މި އޮންނަ ކަނެކްޝަން ކަމުގަ ބެލިޔަސް، މި ހުރިހާ ގޮތަކަށް ވެސް ކަނެކްޝަން ރަނގަޅު ކުރުން އެއީ އަޅުގަނޑުމެން މިފަހަރުގެ މުޅި މި ލެގަސީގެ މައިގަނޑު މަގްސަދަކީ. އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން ތި ދެއްކެވި ވާހަކަފުޅަށް އިނގޭތޯ. ހާއްސަ ގޮތެއްގަ މިހާރުގެ މުޖްތަމަޢު ކަންކަން ބައްޓަންވެފަ ނުވަތަ ބިނާވެފަ މި އޮންނަނީ ފޯނަށް. އަނެއް މި އޮންނަ އަޅުމެން މި ބުނާ މި ޕާސަނަލް ޓަޗޭ މި ބުނާ އެއްޗެއް ހަގީގަތަކު ނެތް އިނގޭތޯ. ދެން އަޅުމެން އުއްމީދު ކުރަން ތިބޭފުޅުންގެ ތި މަސައްކަތުން ވެސް ހަމަ މިކަންކަން އިތުރަށް ރަނގަޅުވެގެން ދާނެ ކަމަށް. ދެން ތިބޭފުޅުންގެ މި ހަރަކާތްތަކުގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ މާލެއާ ހުޅުމާލޭގަ ކުރިއަށްދާ އިރުގަ، މި ދަރުސްތަކާ ވޯކްޝޮޕްތައް މީގެ އިތުރުން ފެމިލީ ޑިނަރ ނައިޓާ މިކަންކަން ތިބޭފުޅުން މިހާރު މި ހަމަޖައްސާފަ ވާއިރުގަ މި ދުވަސްތަކާ މި ވަގުތާ ތަންތަން މިހާރު ވަނީ ހަމަޖެހިފަތޯ؟ ކޮންމެސް ވަރަކަށް އޭގެ ތަފްސީލެއް އަޅުމެންނަށް ދެވިދާނެތޯ؟ އާދެ، މިފަހަރު ލެގަސީގެ އެބަ އިނގޭތޯ ހަމަ ތި ފާހަގަކުރެއްވި ގޮތަށް ވަރަށް ތަފާތު ހަރަކާތްތަކެއް. ދެން މި އެގޮތުން މި އެންމެ ފުރަތަމަ އަޅުގަނޑު މި އޮތީ ވޯކްޝޮޕްތަކެއް މި އޮތީ ކުރިއަށް. އޭގެ ތެރޭގަ އެބައުޅޭ އެއް ވޯކްޝޮޕަކީ How to Build a Strong Relationship with Allah Subhanahu wa Ta'ala. އެއީ އެއް ވޯކްޝޮޕް. އެއާއެކުގަ އެއަށްފަހުގަ ދެން އަޅުމެންގެ މިއޮތީ ޕަބްލިކް ޓޯކްސް. އެއީ ބުރާސްފަތި ދުވަހުގެ ރޭ މިއޮތީ ފުރަތަމަ ޕަބްލިކް ޓޯކް މިއޮތީ މާލޭގެ އާޓިފިޝަލް ބީޗްގަ. އެރޭގެ މައުޟޫޢަކީ އިމޯޝަނަލް އިންޓެލިޖެންސް. ދެވަނަ އިވެންޓް މިއޮތީ ހުޅުމާލެ ރުއްގަނޑު ސަރަހައްދުގަ. އޭގެ މައުޟޫޢަކީ ލެވެލް އަޕް ޔުއަރ ކަނެކްޝަން. އިނގޭތޯ؟ މި އެއަށްފަހު އަޅުގަނޑުމެން ދެން މިއޮތީ ދެން ފާހަގަކުރި ޑިނަރ ނައިޓް މިއޮތީ ހޮނިހިރު ދުވަހުގެ ރޭ. އިނގޭތޯ؟ އެ ޑިނަރ ނައިޓްގަ ވެސް އަޅުގަނޑުމެން މި މައިގަނޑު ތީމަކީ އަސްލު ފެމިލީއެއްގެ ތެރޭގަ ގުޅުން ބަދަހި ކުރާނީ ކިހިނެއްތޯ. އިނގޭތޯ؟ ދެން ފެމިލީ ނައިޓަކީ މި އަދި ހަމަ މުޅިން އަނެއް، ޑިނަރ ނައިޓަކީ މި އަދި މުޅިން އާ ކޮންސެޕްޓެއް ރާއްޖެ ދުނިޔެ މިސާލަކަށް ހާއްސަކޮށް ހުޅަނގުގެ ގައުމުތަކުގަ ވަރަށް އާއްމު ކަމެއް މި ދީނީ އިވެންޓްތަކުގަ މިސާލަކަށް ދީނީ ދަރުސްތަކާ އެކުގަ ޑިނަރ ނައިޓް އެއްޗެއް. ދެން އަޅުގަނޑު މި ފަހަރު މީތި އަސްލު ރާއްޖެއިން އިންޓްރޮޑިއުސް ކުރުމުގެ ގޮތުން މި ފަހަރު މި ޑިނަރ ނައިޓަށް މި ބާއްވަނީ. އިނގޭތޯ؟ ޑިނަރ ނައިޓުގަ ޝޭޚު ވާހަކަކޮޅަކާ އެކުގަ ދެން އޮންނާނީ ޑިނަރއެއް. އެއަށްފަހު އޮންނާނީ އަނެއްކާވެސް ފޯރަމްއެއް. އޭގަ ބައިވެރިވެލާނެ އަނެއް މި ޝިހާބް، މުހައްމަދު ޝިހާބް، މަޝްހޫރު ނަމުން ނަމަ އިސްމާއީލް ޝިހާބަކީ އިވެންޓްގެ މޮޑަރޭޓަރ. މި ހަރަކާތް ކުރިއަށްދާނީ މާލޭގެ ލޮނުޒިޔާރަތް ޕާކުގަ. އިނގޭތޯ؟ ނަމަ އެދުވަހުގެ ހެނދުނުގެ ވަގުތެއްގަ ކުރިން ފާހަގަ ތިންކް އެންޑް ގްރޯ ރިޗް ކިޔާ ވޯކްޝޮޕެއް ވެސް އަޅުގަނޑުމެން ބާއްވަން. އެ މައިގަނޑު ގޮތެއްގަ އަސްލު އަނެއް ޒުވާނުންނަށާ ވިޔަފާރީގެ ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކަށް އަމާޒު ކުރެވިގެން ކުރިއަށް ގެންދާ ވޯކްޝޮޕެއް އެ ވޯކްޝޮޕަކީ. ދެން އޭގެ އިތުރުން ވެސް އަޅުގަނޑުމެން ބައެއް ސްޓޫޑިއޯ ރެކޯޑިންތަކާ މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް މި ލެގަސީގެ ދަށުން އިރާދަކުރެއްވިޔާ ކުރިއަށްދާނެ. އިނގޭތޯ؟ ގިނަ ހަރަކާތްތަކެއް އެހެންތޯ މިހާރު ތެރޭގަ؟ ވަރަށް ގިނަ ހަރަކާތްތަކެއްގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ. އޭގެ ތެރެއިން ހަމަ ދެން މާލޭގަ މި ބާއްވާ ދަރުސުގެ ވާހަކަ ވެސް ފާހަގަކުރައްވާފި. އިމޯޝަނަލް އިންޓެލިޖެންސް މި ނަމުގަ ނޫންނަމަ ޖަޒުބާތީ ވިސްނުންތެރިކަން މި މައުޟޫޢާ މިހާރުގެ މުޖްތަމަޢު، މިއަދުގެ މި މުޖްތަމަޢު ކިހާވަރަކަށް ގުޅުން އެބައޮތްތޯ؟ ނޫންނަމަ ކިހާ މުހިއްމު މައުޟޫޢެއްތޯ އެއީ؟ މި ވަރަށް ފުޅާ ދާއިރާއެއްގަ މި ދެކެވިދާނެ މައުޟޫޢެއް އިނގޭތޯ ވާހަކަ ދެކެވިދާނެ. އަޅުގަނޑުމެން މިތާ ތިބެގެން ވެސް ވަރަށް ގިނަ އިރު ވަންދެން ވާހަކަ ދެކެވިދާނެ މައުޟޫޢެއް. އިމޯޝަނަލް އިންޓެލިޖެންސްގެ ވާހަކަ ދައްކާއިރުގަ، މި އަޅުގަނޑު މި ދައްކަނީ އަޅުގަނޑުމެންގެ މިހާރުގެ ދިރިއުޅުމުގެ މި ވައްޓަފާޅި މި ހުންނަ ގޮތުން ވަރަށް ބައިވަރު އިމޯޝަންސް ތަކެއްގެ ތެރޭގަ އަޅުގަނޑުމެން މި އުޅެނީ، ގޭތެރޭގަ ކަމުގަ ވެލި ކަމުގަ ވިޔަސް. މިސާލަކަށް، އަނެއް އާއިލާ ތެރޭގަ އެ ހުންނަ މި ޖަޒްބާތުތައް ބައެއް ފަހަރަށް ވާ ގޮތަކީ އެބަ ގެންދެވޭ އޮފީހަށް، އޮފީސް މާހައުލަށް. އޮފީހުގަ މި ހުންނަ އިމޯޝަންސް އެބަ ގެންދެވޭ ބައެއް ފަހަރަށް ގެޔަށް. އަޅުގަނޑުމެންނަކަށް މީއްޗެތި މި ޑިފަރެންޝިއޭޓް ނުވެ ކުރެވޭ، ވައްކެއް ނުވެ ކުރެވޭ. އެހެންވީމަ ގިނަ ފަހަރަށް އަޅުގަނޑުމެން މި ހުންނަނީ ވަރަށް ބޮޑަށް މެސްއަޕް ވެފަ މި ތިބެން އަޅުގަނޑު އިމޯޝަނަލީ ބަލާފި. އެހެންވީމަ އެކަލަ ރަނގަޅު ޑިސިޝަން ރަނގަޅު ވަގުތުގަ އަޅުގަނޑުމެންނަށް ނުނެގި މިދަނީ. އެހެންވީމަ މި އިމޯޝަންއަކީ ވެސް އެ ވަކި ގޮތަކަށް އެ މެނޭޖް ކުރީމަ އަޅުގަނޑުމެންނަށް އެ ރަނގަޅު ވަގުތުގަ ރަނގަޅު ޑިސިޝަން ނެގިގެން މިދަނީ. އެހެންވީމަ މި ކަމުގެ މި ދާއިރާގެ މާހިރުން މި ބުނެފަ މި އޮންނަނީ އިމޯޝަނަލް އިންޓެލިޖެންސަކީ އަސްލު blending all your emotions and come up with the best decision. އެ ހުރިހާ އިމޯޝަނެއް ބްލެންޑް ކޮށްފައި އަޅުގަނޑުމެން ޑިސިޝަން މޭކް ކުރަމާނެ. ދެން އަޅުގަނޑުމެންނެއް ނޫން ކަންނޭނގެ މި ރަނގަޅު މި ބަޔަކީ މި ކަމާ ބެހޭގޮތުން ވާހަކަ ދައްކަން. އަޅުގަނޑުމެންގެ ޚާއްޞަ މި މައުޟޫޢަށް ޚާއްޞަ ހަމަ މި ޕަބްލިކް ޓޯކެއް އޮތީ އިންތިޒާމް ކުރެވިފަ. އިރާދަކުރެއްވިޔާ ޝޭޚް ނަވީޒާ އެއްކޮށް މި މައުޟޫޢުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ފުރިހަމަ ދަރުސެއް ލިބިގެން ދާނެ ކަމަށް ބަލަން. މި ހަމަ ހާއްސަކޮށް ޔޫތަށް މިހާރުގެ މި ޖެނެރޭޝަން، ޖެންޒީ ކަމުގަ ވިޔަސް، މި ޖެނެރޭޝަންސްތަކަށް އަސްލުގަ ވަރަށް މުހިއްމު މައުޟޫއެއް މި އެމީހުން އިމޯޝަންސް މި ހޭންޑަލް ކުރަން ނޫނީ މެނޭޖް ކުރަން ވަރަށް ރަނގަޅު މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަޅުގަނޑު ހަމަ އެޑުކޮށްލާނެ އިނގޭތޯ. ދެން ހަމަ އެ އަބްދުއްރަހްމާން ފާހަގަކުރި ހަމަ އެ އަސްލު ވަރަށް މުހިއްމު ޓޮޕިކެއް. ދެން އަސްލު މީގަ އަދި އަނެއް މި އިމޯޝަނަލް އިންޓެލިޖެންސަކީ މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް ވަރަށް އަޑުއިވޭ ބަހެއް އިމޯޝަނަލް އިންޓެލިޖެންސަކީ. ދެން އަޅުގަނޑު އަދި ހަމަ މި ދަރުސް މެދުވެރިކޮށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިއަށް އެބަ ގެންނަން އެހެން ވިސްނުމެއް އިނގޭތޯ. އެއީ އަނެއް އަސްލު އަޅުގަނޑުމެން އަނެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ސިޔަރަތަށް ބަލާލައިފި ކަމަށް ވެއްޖިއްޔާމު، އެކަލޭފާނު އަނެއް މި އުއްމަތެއް ބިނާކުރެއްވިއިރު އަޅުގަނޑުމެންނަކަށް ނުފެނޭ ސްކައިކްރެޕަރސް، ބޮޑެތި އިމާރާތްތަކާ ނޫނީ ބޮޑެތި އެސެޓްތަކާ މިގޮތަކަށް ނުފެނޭ. އަޅުގަނޑުމެންނަށް ފެނިފަ ހުރީ ހިއުމަން ޑިވެލޮޕްމަންޓް. އެބޭފުޅާ، ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަނެއް ސުވަރުގެ ވަޑައިގެންނެވިއިރު ހުރީ ވަރަށް ވަރުގަދަ މީހުންތަކެއް އުފައްދާފަ. ދެން އަސްލު މީ މައިގަނޑު އަޅުގަނޑުމެންގެ އަނެއް މި އަމާޒަކީ މި ދަރުސް މެދުވެރިކޮށް، ކޮބާ ކިހިނެއްތޯ އަސްލު އިންސާނީ ވަސީލަތް ބިނާ ކުރާނީ، ބިނާ ކުރުމުގަ ކިހިނެއްތޯ އެ ގުޅުން ގާއިމް ކުރާނީ. ގުޅުންތައް އެންމެ މުހިއްމު އެއްޗަކީ. އެއީ އަސްލު މި ދަރުސްގެ އެންމެ ބޮޑަށް އަލިއަޅުވާލެވިގެން ދާނެ އެއް އޭރިއާ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ވަރަށް މުހިއްމު ބައިތަކެއް އެހެންނޫންތޯ ތިބޭފުޅުންގެ މި އަހަރު ތެރޭ ކުރިއަށް މި ރޭވިފަ މިހިރަ އެކި އެކި ހަރަކާތްތަކުގެ ތެރޭ ގިނަ މުހިއްމު ބައިތަކަކަށް އިސްކަން ދީގެން ތިބޭފުޅުން ތިހިރީ ހުސްއެކަނި ޒުވާނުން އެކަންޏެއް ނޫން. މުޖްތަމަޢުގެ ހުރިހާ އުމުރު ފުރާއެއްގެ ބޭފުޅުންނަށް ވެސް އެކަންކަމާ ގުޅޭނެ ކަހަލަގެ ބައިތަކެއް އެކުލަވާލައިގެން ކުރިއަށް މިގެންދަނީ. ކިހިނެއްތޯ މި ހަރަކާތްތަކުގަ ބައިވެރިވުމަށްޓަކާ ކިހިނެއްތޯ ހަދަން މި ޖެހެނީ، ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް އެ ވިދާޅުވެދެއްވަފާނެތޯ؟ މި އަޅުމެންގެ އަނެއް ޕަބްލިކް ޓޯކް ހަމަ އޮތީ ޕަބްލިކަށް ހުޅުވާލައިފަ. އެއީ ބުރާސްފަތި ދުވަހުގެ، ކުރިއަށް މި ބުރާސްފަތި ދުވަހުގެ ރޭ މާލެ އާޓިފިޝަލް ބީޗްގަ އޮންނަ ޕަބްލިކް ޓޯކާ އަދި އަނެއް ހުޅުމާލެ ރުއްގަނޑުގަ ހުކުރު ދުވަހުގެ ރޭ އޮންނަ ޕަބްލިކް ޓޯކާ އެއީ ޕަބްލިކަށް އަނެއްހެން ހަމަ ހުޅުވާލެވިގެން ރެޖިސްޓްރޭޝަން. ޑިނަރ ނައިޓަށް އަޅުމެން އެބަ ރެޖިސްޓްރޭޝަން ޕްރޮސެސް. އިނގޭތޯ އަޅުމެންގެ އަނެއް މި ސޯޝަލް މީޑިއާ ބައްލަވާލާފިޔާ ފެންނާނެ އަނެއް އޭގެ ރެޖިސްޓްރޭޝަން ލިންކާ ހުރިހާ އެއްޗެއް. ދެން ހަމަ ވޯކްޝޮޕްތަކަށް ވެސް ހަމަ އެގޮތަށް ހަމަ ރެޖިސްޓަރ ވާގޮތަށް މި އިންނަނީ. އިނގޭތޯ ދެން އެ ވޯކްޝޮޕަކާ ޑިނަރ ނައިޓަށް އަޅުމެން ކުޑަ ފީއެއް ނަގާ. ދެން އޭގަ ވެސް އަޅުގަނޑު މި ބޮޑަށް އެންކަރޭޖް ކުރަނީ ޑިނަރ ނައިޓް ވެއްޖިއްޔާ ފެމިލީސް އަންނަ، މިސާލަކަށް ބޮޑު ފެމިލީއެއް އައިސްޔާމު ކުޑަ އެއްޗެއް ޕޭ ކުރަން ޖެހި ވަޑައިގަންނަވާނެ. އެހެން އަޅުގަނޑުމެން ބޮޑަށް އެންކަރޭޖް ކުރަން ވީހާވެސް ގިނަ އެބަހުރި މިހާރު ރެޖިސްޓްރޭޝަން އެބަހުރި އަޅުގަނޑު އައިސް މިސާލަކަށް ހަތް މީހުން، އަށް މީހުންގެ ފެމިލީސް ވެސް އެބަހުރި ރެޖިސްޓަރ ކޮށްފަ. އެހެން އަޅުގަނޑުމެން ހަމަ އޭރު އަޅުގަނޑުމެން އެ ޑިނަރ ނައިޓް އަޅުގަނޑުމެން ސަޓަޑޭގަ މި އޮންނަ ޑިނަރ ނައިޓް ހާއްސަ ކުރަނީ ހަމަ ފެމިލީސްއަށް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ އެތަނަށް އެ ފެމިލީސް އެއްކޮށް ރެޖިސްޓަރ ވެގެން އަންނަ ފެމިލީސްއަށް ވަކިން ހާއްސަ މޭޒެއްވެސް، ޕްރައިވެޓް ޓޭބަލްއެއްވެސް އަޅުގަނޑުމެން އެރޭންޖް ކޮށްދޭނަން. އެ މާހައުލް ކްރިއޭޓް ކޮށްދޭން ބޭނުންވަނީ އެ ކޮމްފަޓަބަލްކަން އެ ބޭފުޅުންނަށް އައިސް އެ ޝޭހުގެ ކިބައިން އެ ލިބޭ ފިލާވަޅުތަކާ އެއްޗެހި އެރޭ ލިބިގަންނަ. މި އަނެއް ކުރުގޮތެއް ދަންނަ އެ ރެޖިސްޓްރޭޝަންއަށް ބައިވެރިވުން އޮތީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ހަމަ ތިބޭފުޅުންގެ ތި މަސައްކަތަށް ހަމަ ކާމިޔާބީއަށް އެދެން. އަދި ހަމަ އިތުރު އަނެއްކާވެސް އެއްކަލަ މެދުކެނޑުމަށް އޮތުމަށްފަހު އަނެއްކާވެސް މި އާ ފެށުމެއް މި ފެށިގެން ދޭ. ހަމަ ކޮންމެ އަހަރަކުވެސް މިފަދަ ތަފާތު އެކި ހަރަކާތްތައް ތިބޭފުޅުން ހިންގާނެ ކަމަށް މި ގަބޫލު ކުރަން އުއްމީދު ކުރަނީ ސަމާ. ވަރަށް ގިނައިން ދެކޭ ވާހަކަ ތިބޭފުޅުންގެ މި ޕްރޮގްރާމްތަކުގެ ވާހަކަ އެހެންނޫންތޯ. ދެން ޕީސް ފައުންޑޭޝަން ނުފެނި މިހެން ބައެއް މަސައްކަތްތަކުގެ ތެރެއިން ފެނިގެން ދިޔަ ކަމުގަ ވިޔަސް މި ލެގަސީގެ ތެރެއިން ނުފެނި ގެއްލިގެން ގޮސް އަނބުރާ އައުމަކީ ގިނަ ބަޔަކަށް ހަމަ އުއްމީދުތަކެއް ލިބޭނެ ކަމެއް. އެހެންކަމުން ވަރަށް ބޮޑަށް އަޅުމެން ހަމަ އަނެއް ޝުކުރު ދަންނަވަން އިނގޭތޯ ވަޑައިގެން ތި ދެއްވި މައުލޫމާތަކަށް. އުއްމީދު ކުރަން ތިބޭފުޅުންގެ މި ކުރިއަށް މި އަހަރުތެރޭގަ ރޭވިފައިވާ ޕްރޮގްރާމްތަކަށް ވީހާވެސް ގިނަ ފަރާތްތަކުން ހަމަ ބައިވެރިވެ އޭގެ އެންމެ ރަނގަޅު ގޮތުގަ އޭގެ މަންފާ ލިބިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަން އަޅުމެން ވެސް އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް.